শুটিংর ফাঁকে আমরা একটু হালকা খাইরাম। হ্যাঁ। খানিটা দেখিলাউক্কা আপনারা। অউ অইলো আমরা যাই হোক, আমি কই, ডাইরেক্টর সাবে কিছু কইবা? না, নি। যারা সিলেটি star YouTube channel আছইন, সকলরে অনেক ধন্যবাদ। আপনারা অন্তত 100 ভিউ অইলে পরেও যে আমরার নাটক দেখইন, সকলর প্রতি কৃতজ্ঞতা থাকে। তো বিশেষ কথা অইলো যে আমরা কিন্তু সকলর কাম কাজ থাকে। আমরা সকাল 8টার সময় উঠে যদি শুটিংও আমরা বারাই, তো 8টার সময় উঠলে মনে করো 2:30টা 3টা পর্যন্ত করতাম পারি, এরপরে আর শুটিং করতাম পারি না। তো এর ভিতরে যত সময় হোক, 10 মিনিট হোক আর 15 মিনিট হোক আর 20 মিনিট হোক, আমরা একটা ছোট্ট করি একটা নাটক দিবার চেষ্টা করমু, কারণ সিলেটি নাটক করাটা এটা আমার পছন্দ। তো পছন্দ হিসাবে আমি বিশেষ করি সায়েম ভাইরে যখন পাই, তো হয়তো সমবয়সী অইবা বা দুই এক বছরের ছোট বড় ওরকম অইতে পারবা, বাট আমরা যেভাবে আছি, কিছু কবা? আপনে কউক্কা, আপনার কথাগুলা সুন্দর লাগে হুনতে। আচ্ছা, তো বিশেষ কথা অইলো যে আমরা যেভাবে আছি, যে ইনশাল্লাহ চেষ্টা করমু লন্ডনর মাটিত যে এক খণ্ড সিলেটি ভাষা নিয়া আমরা সকল বিশ্বর মানষর গেছে বিভিন্ন কালচার, বিভিন্ন ই দেশর কউক্কা, বাংলাদেশর কউক্কা, বিভিন্ন মিলাইয়া তুলিয়া আনি আপনারার গেছে দেওয়া যায়। আর আরেকটা কথা অইলো যে আমরা ঘরো দুয়ারো বেশিরভাগ আমরা শুটিং করতাম পারি না, খুবই কম এই গেটআপে এবং এই কালচারে এবং এই স্ক্রিপ্ট যেটা আয়, এটা কিন্তু আমরা অধিকাংশ সময় বাহিরেও দেখায় এবং মাঝে মাঝে ঘর দেখায়, গাড়ি দেখায়, এরকম। আর বাংলাদেশ থাকতে তো আপনারা দেখছইন যে এটা বিভিন্ন অঞ্চলো গিয়া, বিভিন্ন গ্রামগঞ্জো গিয়া আমরা শুটিং করছি। আর ইনো যারা যারা কাজ কররা, মানে, খুবই ট্যালেন্ট এবং খুবই ভালো, বিশেষ করি মামুন ভাই, কিছু কওতে। ইকরাম ভাই তো আমরার লগে আছইন, সিনিয়র আর্টিস্ট, বহুত দিন থাকি তাইন বিভিন্ন প্রোগ্রাম করিয়া আইরা, দেশো বিদেশেও কররা বর্তমানে। আর বাংলাদেশেও তান একটা বালা পরিচিতি আছে, সুনাম আছে, এটা সবেও আমরা জানি। তো আমরা ইকরাম ভাইরে পাইয়া খুব খুশি আসলে, তাইন যে একটা আমরারে প্রত্যেক সপ্তাহতো একটা সুন্দর সুন্দর জিনিস উপস্থাপন কররা, একটা আমরার সিলেটি কালচাররে তুলিয়া ধররা, বা মাত কথা বা অউ ধরনরউ বেশিরভাগ আমরার সময় উপযোগী যেগুলা কথাবার্তা আয় তান ইয়ে থাকি নাটকর মাধ্যমে। তো আপনারা সব আমরার লগে থাকবা, সাপোর্ট করবা। আর আমরা তো কর্মব্যস্তর মাঝেও আমরা চেষ্টা করি আপনারারে একটু আনন্দ দেওয়ার লাগি। আর সব আমরার লগে থাকবা, ইনশাআল্লাহ আমরা বালা কিছু আপনারারে দিমু। ও আমরার নয়া এক ভাই, তার নাম অইলো রাজু আহমদ। তো রাজু ভাই, কিছু কওয়ার আছে নি তুমার? আইজকে আমরার লগে কিলা লাগের? ইকরাম ভাইরে ইউটিউব তনে চিনরাম, আর আইজকে তান লগে পরিচিত অওয়া অনেক ভালা লাগছে এবং তান সাথে নাটকও কিছু করছি। যাই হোক, এই যে দুই বিনোদন আমরা আপনারারে দিতাম পারি, তা আপনারা দেখবা এবং সবসময় খুশি অইবা। অনেক ধন্যবাদ রাজু ভাই। সুহেল ভাই বউক্কাতে বইয়া, ও দেখুন খানি, আমরা কেক আনছিলাম, পানি আনছিলাম। তো লাস্টে সায়েম ভাই, সায়েম ভাই কিছু কও। আমরা তো আসলে কইলে তো বউততা, মেইনলি জিনিস অইছে গিয়া আমরার ইনো সবু মন থাকি চাইরাম ধরিলাউক্কা আমরা সিলেটরে, সিলেটর ঐতিহ্যরে, হ্যাঁ, দেশর বারা তুলিয়া ধরার লাগি। কারণ সবেই কয় সিলেট আমরার next London. So যার কারণে আমরা লন্ডনরে আরো সিলেট বানাইতাম চাইরাম। সো আমরা একটু প্রাউড ফিল করি কইতাম পারি যেন আমরা সিলেটি মানুষ সব জাগাত বাদশাই করের, ইনশাআল্লাহ করবা। আর একটা অহংকার করি নায় যেন আমি অন্যান্য মানষরে ইয়ে কররাম, ইলা কিছু নায়। আমরা সবতার পরে আমরা বাঙালি। আমরার চাহিদা হচ্ছে আমরা বাংলারে, বাংলা কালচারটারে বিদেশো তুলিয়া ধরা লাগে। তো আমরা চেষ্টা কররাম, সবুত তো আমরা কাম কাজ করি, যতটুকু টাইম পাই, অউ টাইমর ভিতরে আমরা চাই একটা জিনিস মানে সুন্দর করি আমরার দর্শক অকলর গেছে উপস্থাপনা করা লাগে। আর মেইনলি আমরার একরামউদ্দিন ভাইরে পাইয়া আমরা আরো খুশি অইছি, কারণ তাইন বউত পুরানা আর্টিস্ট, আমরা তো হবে স্টার্ট করছি। তো তান গেছ থাকি আমরা অনেক কিছু শিখরাম, আমরার ভুল ত্রুটি অইতে পারে, যদি ভুল ত্রুটি অয় আশা করি আপনারা সুন্দরভাবে দেখবা, ক্ষমার দৃষ্টিতে দেখবা, কমেন্টো জানাইবা কুন জিনিস আমরা ইমপ্রুভ করা লাগে। ধন্যবাদ, আসসালামু আলাইকুম। সুহেল ভাই, প্লিজ। আমি আর কিতা কইতাম, আমি তো আসলে ইলা তারা লাখান তো সুন্দর করি গুছাইয়া মাততাম পারি না। তো যতখানও মাতমু আমি চেষ্টা কররাম আর কি আপনারারে একটু কিছু কওয়ার লাগি। অখানও আমরা সবউ চেষ্টা করি, আমরা যে টিম আছি আলহামদুলিল্লাহ আমরা সবউ বালা, মন মানসিকতা হকলরউ বালা আছে। আমরা চেষ্টা করি আপনারারে বালা একটা নাটক উপহার দিতাম। আপনারারে মানে দেখতা আমরার যে চ্যানেলটা সব সময় আমরার চ্যানেলো যাইবো, সপ্তাহত একটা বা 15 দিনো একটা যাইবো। হয়। তো আপনারা আমরার লগে থাকইন যদি, অবশ্যই। ইনশাআল্লাহ আমরা সব তবে সময় আজকে আমরা জাহাঙ্গীর ভাইরে মিস করলাম। জাহাঙ্গীর ভাইরে মিস করলাম আমরা। দুই তিনজন আছইন। যা আমরা লগর জাহাঙ্গীররে মিস করলাম, তো আমরা চেষ্টা করবো আপনারারে আমরা বালা কিছু দিবা। বালা কিছু উপহার দিতাম। আর আমি ক্যামেরাত আছি হিসাবে চেষ্টা করি বালা কিছু, মানে কতখান পাররাম জানি না। না, ইকরাম ভাই সুন্দর। আমারে সবসময় হেল্প করইন, কিলা কিতা করতাম সুন্দর ক্যামেরা হয়, সুন্দর ক্যামেরা হয়। অনেক ধন্যবাদ। মামুন ভাই আমরারে হেল্প করইন। বালা থাকউক্কা, আসসালামু আলাইকুম। খাইলে দেখেন, আমরা যদি এই সাইডটা একটু দেখাই, রাজু ভাই একটু দেখেন, আর এই সাইডটা দেখউক্কা, বিশাল বড় পার্ক, বিশাল বড় এরিয়া। তারপরে আমরা আইছি মানে শুটিংও, তো শুটিংও আইছি বিধায় আজকে আমরার নাটকর শুটিং, ফারা গইফা নাটক। ফারা গইফা নাটকর শুটিং করছি সিলেটি স্টার ইউটিউব চ্যানেলো, আগামী সপ্তাহত আপনারা পাইবা। তো আমরা চাই প্রতি সপ্তাহে কিন্তু নাটক দিতাম, কিন্তু আমরা পারি না অউ কারণে যে আমরার কাজ থাকে, তাইন গাড়ি চালাইন, এইন মনো করউক্কা রেস্টুরেন্টো, আমি এক শপিং সেন্টারো, তাইন আরো গাড়ি চালানি বা ওরকম হিসাবে আমরা, যার কারণে প্রতি সপ্তাহে আমরা নাও দিতাম পারি। আরেকটা কথা আপনারার লগে শেয়ার করি যে ইটা মনো করইন আমরা খুবই শর্ট সময়ে আমরা চাইমু যে বুঝাইতাম, হ্যাঁ, 20 মিনিট হোক আর 15 মিনিট হোক আর 10 মিনিটই হোক, আমরা চাইমু একবারে খুবই কম সময়ে নি একটা নাটক দেওয়া যায় আপনারার গেছে উপহার। তো ইনশাল্লাহ অবশ্য আমার লগে থাকবা এবং ইকরামউদ্দিন ইউটিউব চ্যানেলর লগেও থাকবা। আমরার লগে সায়েম ভাই, সায়েম ভাইরে কইমু কিছু কইবার লাগি, সায়েম ভাই কিছু কওবা আমার পেজো। আসসালামু আলাইকুম। পয়লা আমি ধন্যবাদ জানাই আপনার যত ভিউয়ার্স আছইন, যারা আপনারে সাপোর্ট করইন। জি। ইনশাআল্লাহ ভবিষ্যতে সাপোর্ট করিয়া যাইবা। আর একরামউদ্দিন ভাই এদেশো আইছইন, আমরা আসলে রিয়েলি হ্যাপি তানরে পাইয়া। আর তান কারণে কিছু কাম করা যার, যেমন ধরউক্কা আমরা সব অইন্য চাই একটু কিছু করা লাগি, সাংস্কৃতিক হোক বা আমরা ইলান পর্যায়ে আবো গেছি না, যেমন ধরউক্কা একরামউদ্দিন ভাই যেলান বহুত পুরানা আর্টিস্ট, তান একটা শ্যুট একবারে অই যায়, আমরারও সময় লাগে। তো অবশ্য ইনশাআল্লাহ ভবিষ্যতে আরো জলদি অইবো। আর আস্তে আস্তে বালা আরো কিছু বালা করা যাইবো ইনশাআল্লাহ। চেষ্টা কররাম আমরা বালা কিছু উপস্থাপনা করা লাগি, বালা একটা মেসেজ দেওয়া লাগি, সাংস্কৃতিক বা এই নাটকটা কিন্তু আপনার একটা পছন্দ, অতটুকু, আর তো কিছু না। জি, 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 ইনশাআল্লাহ। আর সপ্তাহ পরে আমরা একটা টিম ইনো আছি, ভবিষ্যতে চাইরাম আরো বড় করিয়া। আমরা আজকে শুধু চাইরজন নায়, আমরার ক্যামেরা যেন কররা আছইন একজন। ও, আমরার রাজু ভাইয়ে ক্যামেরা কররা, তানরে অনেক ধন্যবাদ। জাহাঙ্গীর ভাই, জাহাঙ্গীর ভাইরে মিস কররাম। তো আমরা সবটা মিলাইয়া বাক্কা মোটামুটি একটা আমরা দিলাইছি কিতাব আলী। কিতাব আলী নে। আর ওটা সুন্দর নাম, আর ওটা কিন্তু আমরার একরামউদ্দিন ভাই বার করছইন। সো, একটা কিন্তু খুব ব্রেইনর দরকার, একটা নাম বার করতে অইলে যার লগে যে নাম যায়, অউ হিসাবে তাইন নামটা বার করছইন। তো জাহাঙ্গীর ভাইর লগেই নামটা যায়, ভবিষ্যতে আমরা নেক্সট ভিডিওত আমরা হয়তো বা জাহাঙ্গীর ভাইরে আনমু, আপনারা দেখতা পারবা। সো, আমরারে সবে সাপোর্ট করবা, ইনশাআল্লাহ। আপনারা সাপোর্ট করলে আমরার মনর ভিতরে একটা শান্তি আয়, যেমন আমরা সাপোর্ট পাইছি, তো আমরা আর ভবিষ্যতে আরো বড় করি, আরো বালা কিছু করিয়া দেওয়ার চেষ্টা করমু। আর সপ্তাহ পরে আপনারা সাপোর্ট করলে আমরা শান্তি, আমরা সবসময় চাইরাম। আমরা মানে তারা যদি সাপোর্ট করইন, তা আমরা খুশি থাকবো। খুশি, জি, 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 জি। সো, আমরা এখন দিলাই আমরার ফ্রেন্ড মামুন ভাই, তাইন অইলা গি ব্রিলিয়েন্ট। মানে very talent. Talented. হ্যাঁ, কউক্কা ভাই। আসসালামু আলাইকুম ভিউয়ার্স, যারা ইকরাম উদ্দিন ভাইর পেজো আছইন, তানরে সাপোর্ট করিয়া আইরা দীর্ঘদিন থাকি। তাইন একজন পুরানা আর্টিস্ট, আপনারা সবেউ জানইন, অবগত আছইন। আর তান মাধ্যমে আসলে সুন্দর সুন্দর জিনিস আপনারা পাইবা, বিভিন্ন কালচারাল জিনিসগুলা তাইন উপস্থাপন করবা, আপনারারে দিবা, উপহার দিবা, আনন্দ দিবা, তান লগে থাকবা সব সময়। আর আমরা আজকে আইছলাম একটা শুটিংর লাগি, কিছু আমরা করছি, কারণ সবউ কর্মব্যস্ত মানুষ, যার যার একটা কাম আছে। তো আমরা সময়ের স্বল্পতার কারণে আসলে আজকে এইটা পরিপূর্ণ করতাম পারছি না, কিছু শুটিং বাকি রইছে আমরার। তো আগামী সপ্তাহ ইনশাল্লাহ রিলিজ অইবো। আর আমরার একটা টিম আছে, আমরা টিম ওয়ার্ক কররাম একলগে। আমরার জাহাঙ্গীর ভাই আছইন, রাজু ভাই আছইন, সায়েম আছইন, ইকরাম ভাই আছইন, তারপরে আমরার সুহেল আছইন বন্ধু। তো আমরা সবেউ চাইরাম সুন্দরভাবে, সম্মিলিতভাবে আমরা আপনারারে কিছু উপহার দেওয়ার লাগি। আর আমরা চেষ্টা করমু আমরা যতটুকু পারি, আমরা সাধ্যমতো। আমরার ভুল ত্রুটি অবশ্যই অইতো পারে, আপনারা দেখবা। আর নাটকর যেটা আইবো আপনারা নেক্সট উইক পাইবা ইনশাল্লাহ, এটা অইলো গিয়া ফাড়া গফিয়া। নাটকটা আপনারা দেখবা, আর ইকরাম ভাইরে আরো ফলো করবা, তো আমরাও আর তান লগে একটু ফলো আপ অইমু আর কি, বুঝরা নি? কেন মামুন ভাইরে একটা জিনিস কই, আমি প্রথম অবস্থায় যখন সায়েমরে পাইলাম, সায়েমরেও পাইছি কিন্তু একটা মাধ্যমে। সায়েমরে পাইছি আমার এক ছোট ভাই জুনায়েদ আন্দ্রি, সেও একজন শিল্পী। তো তার কর্মব্যস্ততার কারণে তারে আমরা পাইরাম না। তো তার মাধ্যমে পাইছি তানরে, আর তান মাধ্যমে কিন্তু আপনারারে পাইছি। একে অন্যের। আচ্ছা, এটা কইমু আমি পরে, সোহেল ভাই কিচ্ছু কইলা সংক্ষেপে। সংক্ষেপে ফারাগুপিয়া নাটকর টিমর পক্ষ তনে আমি কইরাম, বিশেষ করি আমার ইকরামউদ্দিন ভাইরে আমি ধন্যবাদ জানাইরাম অখানো লাগি। তাইন আমরারে খুব সুন্দর করি আমরারে সব কিছু বুঝাইয়া দিন। তাইন বুঝাইয়া দেওয়ার কারণে আমরা চেষ্টা করি জিনিসটা অলা আমরা মানে আপনারারে দিতাম, আগে তুলিয়া ধরতাম। তো আমি আর বেশি লম্বা করতাম চাইরাম না, অখানো লাগি আমরার সময়ও শর্ট। আর আপনারা আমরার লগে থাকবা, আপনারা যদি লগে থাকইন আমরার, ইনশাল্লাহ আমরা আরো বড় কুন্তা আপনারারে উপহার দেওয়ার চেষ্টা করমু। ওকে, আসসালামু আলাইকুম। সুন্দর কইরা যে কইছইন সোহেল ভাই, একটা জিনিস আপনারে কই, আমিও কিন্তু ওরকম করাত যাইতাম, মানে শুটিংও যাইতাম, তখন একটা শট যখন দুইবার দেওয়া অইতো বা একটা শট যখন অনেক ক্ষেত্রে দুইবার আমি দিতাম, তখন আর নেওয়া অইতো না, মানে এক ধরনের বঞ্চিত অই যিতাম গি কি শট থাকি, একজনে কইতা দিতা পাররা না, ঠিক আছে না নি? তো ওই, হ্যাঁ, ওই ফিলটা কিন্তু আমি করি এখন, যে একজন মানুষরে দেখি একবারর জাগাত 20 বার বুঝাইও নি, ও জিনিসটা বারো। হ্যাঁ, তো এই জিনিসটা কিন্তু আপনারা আমারে একবারর জাগাত তিনবার যখন কই, আপনারা কিন্তু আমার এটা টোটালি দিলাইরা। কেনে দিরা? ও যে বুঝাইয়া কইরাম। নইলে আমি যতটুক চিন্তা করছি, বুঝাইয়া যে কইরাম, একজনে কিন্তু দিতো পারেন না। যেমন আমার যে ক্যামেরা করা রাজু ভাই, রাজু ভাই একটা শট এখানো। আচ্ছা, আউকা রাজু ভাই, সোহেল ভাই যাউকা দোনো। তো রাজু ভাইয়ে মানে একটা শট দিতা পারছইন না, কিন্তু আমি যখন তানরে জিনিসটা একবারর জাগাত তিনবার বুঝাইয়া কইছি, তাইন কিন্তু এটা ক্লিয়ার অলরেডি দিলাইছইন। তো আমরার এটা মানে বিশেষ প্রয়োজন, একজন মানুষরে সুন্দর কইরা মানে শটটা বুঝাইয়া দেওয়া। রাজু ভাই, কিছু কইতায় নি তুমি? হালকা কইলাও। আসসালামু আলাইকুম ভিউয়ার্স। যাও, আজকে আমরার ফার্স্ট আমার জীবনের একটা নাটক ইকরাম ভাইর সাথে আমি করছি, যাই হোক, ধন্যবাদ। তার সাথে আমার এমনি ফেসবুকেও দেখা দেখি অ্যান্ড ইউটিউবও। জি। তাই ফার্স্টে তার সাথে লাইভ অইলো এবং নাটক অইলো। Thank you, ওটার লাগিও ধন্যবাদ। আপনি তো লাকি, কারণ পয়লা অইছে গিয়া ফার্স্ট আপনার লগে তান দেখা অইছে, সেকেন্ড জিনিস অইছে গিয়া ফার্স্ট আপনার লগে লাইভর নাটকও তান। না, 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 না। So this is very good. Thank you. এটা শুধু একমাত্র অইছে, আমি যদি লন্ডন আইতাম না, তাহলে কিন্তু এই সমস্ত মানুষগুলারে আমি পাইলাম না নে। তো একমাত্র আল্লাহ তাআলার দান, আল্লায় আমার এখানো রিজক রাখছিলা, যার কারণে আমি আইতাম পারছি। বাংলাদেশটারে খুবই মিস কররাম, এবং যারা বাংলাদেশো আছইন, বাউল গান কররা, নাটক কররা, সকলরে, প্রত্যেকটা মানুষরে আমি মিস কররাম। একটা কথা আমি আপনারারে কইয়া দিই লাস্ট পর্যায়ে, আমি বাংলাদেশো থাকতে আমার লগে যে পরিমাণে হিংসা করা অইছে, আমি অউ দেশো আইয়া কিছু কিছু জিনিস খবর পাইছি যে ইনতাইন এক ধরনের প্ল্যান করছিলা, ষড়যন্ত্রের শিকার অইছিলাম আমি। কিছু কিছু জিনিস আমার উপর দিয়া গেছে। তো আমি লন্ডন আওয়ার এক মাস পরেও তাইন তাইন বিভিন্ন গ্রুপও বিভিন্ন মানুষর গেছে ইটা ভাঙছইন। আমি ইচ্ছা করলে, আমি যদি এখন ইচ্ছা করি, ইচ্ছা করলে পারি যে লাইভো আইয়া এই মানুষগুলারে অপমান করতাম, অপদস্থ করতাম। প্লিজ আপনারা এই জিনিসটা বন্ধ করউক্কা, থামাউক্কা। আমি যে এলাকাত শুটিং করি আইছি, বুঝছো নি সায়েম ভাই, অউ এলাকাত গিয়া কেউ কেউ কইছইন যে ইকরামউদ্দিনরে অলাখান অলাখান আমরা অতা করতাম আছলাম বা তারে অপমান করতাম আছলাম অউ কারণে। অতএব সত্য মানে 100% কথা যেটা অইলো, 100% এগুলা মিথ্যা। কেন জানইন নি? একমাত্র অউ নাটকো আওয়ার কারণে। একটা জিনিস ভাই, বুঝছইন নি কোনটা কইছি? সত্যের জয় সবসময় হয়, বুঝছইন নি? আর পিছে থাকি যত বড় শত্রু হোক, কোনো সময় কোন নাটক জানইন নি? ওই যে আমি এককভাবে তৈরি করছিলাম। জি। এককভাবে যখন আই অই, তখন আমার পিছনে কিন্তু একবারে কিতা কইতাম আপনারারে, ইতা কইবার মতনই নায়। তো আমি অউ জিনিসটা কইমু, দেশো থাকা সত্ত্বে আপনারা ইটা প্রকাশ করছইন না, আমার বিরুদ্ধে ষড়যন্ত্র করছিলা। আর লন্ডন আওয়ার পরে যে জাগাত ষড়যন্ত্র ইটা বিভিন্নখানো প্রকাশ কররা, আমি কিন্তু অখান তানি যদি সামান্যভাবে একটু তা কই না নি, তে আপনারার ইজ্জত সম্মান কুনু কিছু থাকতো নায়। সত্য কথা যেখান, অতএব প্লিজ হিংসা নিন্দা বাদ দিয়া আপনারা আপনারার ভাবে থাকউক্কা, আর আমি আমার আছি, পারলে আমারে যদি সহযোগিতা করইন করবা। আমি আপনারার বিরুদ্ধে কুনু সময় কিয়ামত পর্যন্ত আমি কুনু সময় যাইতাম নায়। তবে একটা কথা, কয় না নি সায়েম ভাই, যদি দেওয়ালো যদি ফিট আটকি যায়, তাহলে তো মুখ খোলাও লাগে। আমারও তো মন মানসিকতা আছে, আমারও তো একটা ইজ্জত সম্মান আছে। আমিও তো মানুষরে কইতাম অইবো, আপনারা যেভাবে আমার বিরুদ্ধে অপপ্রচার কররা, নাটক ইটা আমার পছন্দ, ইটা আমার কুনু পেশা নায়। কেউর কেউর যদি মনো করউক এইভাবে থাকে, তে আপনারা লইয়া থাকউক। আর আমরারে পারলে আমরা যে জাগা থাকি নয়, আমি একটা টিম তৈরি করছি, পারলে আমরার লাগি দোয়া করউক। আমরা সাপোর্ট করতাম আমরা, কারণ দেশর বারা আমরা ধরি লউক্কা সপ্তাহর পরে আমরা সব মানুষ ব্যস্ত, ব্যস্ত। যার যারির কর্মকাজ কর্ম লইয়া। ব্যস্ত। তার ফাঁকে আমরা যেন এই একটা জিনিস চেষ্টা কররাম, ইটা বহুত বড় জিনিস। অনেক ধন্যবাদ যারা ভিডিওটা দেখলা, ত্রুটি বিচ্যুতি হইতে পারে, আপনারা নিজ গুণে ক্ষমা করবা। ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।